จังพญาซามวยจูนดอลรีรัฐบาลกัมพูชีกู้ตะบังการวัดปทองเอาเมนตำรวจจะเจ๊กนี่จะเจ๊กนี่ระเวียงมันรายการปีสิทธิมนุษย์ระบายบ้านได้ทรบแต่ริก้นรัฐบาลกัมพูชีมันสนใจมดปีปัญหาสิทธิมนุษย์หนึ่งปัญหาเซิงเซิงนู้บานเลจะลูกนี้ดอกคู่ไอพญาปาลสำหรับมหาชนជាពិសេសសម្រាប់មន្ត្រីសង្គមស៊ីវិលដែលធ្លាប់តែរួមការងារជាមួយគ្នាលោកច័ន្ទសូវ៉េតបានទទួលមរណភាពនៅរុស្ស៊ីថ្ងៃទី10ធ្នូឆ្នាំ2014ដោយជំងឺកាំងបេះដូងក្នុងចំណោមអាយុ51ឆ្នាំក្រោយត្រឡប់មកពីចូលរួមក្លំមើលការប្រពៃទិវាសិទ្ធិមនុស្សអន្តរជាតិលើកទី66នៅឯទីលានប្រជាធិបតេយ្យវិមានរដ្ឋសភានិងនៅមជ្ឈមណ្ឌលពាណិជ្ជកម្មកោះពេជ្រលោកបានទទួលមរណភាពនៅវេលាម៉ោងប្រមាណ 2:30 នាទីរសៀលនៅគេហដ្ឋានរបស់លោកក្នុងសង្កាត់បឹងកេងកង3ខណ្ឌចំការមូនបន្ទាប់ពីលោកវិលត្រឡប់ពីបំពេញការងារដូចសពមួយដងដោយមានអាការៈមិនស្រួលខ្លួនលោកបានប្រាប់ឲ្យភរិយារបស់លោកកោះខ្ចល់តែអាការៈកាន់តែដុនដាបហើយលោកបានស្លាប់ដោយមិនទាន់បានបញ្ជូនទៅសង្គ្រោះនៅមន្ទីរពេទ្យអង្ណតាมันแม่นคลวนบัตามันดาสหการได้ทเวการจะมวยลูกจันสุเวทเลือกหลังท้าลูกจันสุเวทจะมนุษย์สลายหยุดติดถั่วแต่งทเวการโดยแหลบบองเตียงกำลังกายกำลังจัดมันทางหยุดไงขนมกาจุยจนรองกรุ๊ปดัตเตอร์เกอรุมลบยกได้ทลีเตียสมใบหนึ่งรุมลบเสร็จចំណែកអ្នកការពារសិទ្ធិមនុស្សនៅតាមបណ្ដាអង្គការផ្សេងៗទៀតដែលតែងចូលរួមក្លំមើលការរំលោភសិទ្ធិមនុស្សជាមួយលោកច័ន្ទសវិតកន្លងមកបានបង្ហាញពីការសោកស្ដាយចំពោះការបាត់បង់រូបលោកការចែកឋានរបស់គាត់គឺជាការបាត់បង់ដ៏ធំរបស់ពិភពនៃអ្នកសិទ្ធិមនុស្សដែលធ្វើឲ្យពួកយើងតក់ស្លុតធ្វើឲ្យពួកយើងសោកស្ដាយហើយសម្រាប់ខ្ញុំគាត់គឺជារៀមច្បងរបស់ខ្ញុំក្នុងពិភពនៃអ្នកធ្វើការងារសិទ្ធិមនុស្សតសមតិរឿងដីធ្លីនិងសិទ្ធិលំនៅឋានពីព្រោះតែប្រទេសរបស់យើងមានបញ្ហាប្រឈមទៅនឹងការរំលោភសិទ្ធិមនុស្សការប្រព្រឹត្តអំពើហិង្សាទៅលើពលរដ្ឋការបណ្តេញចេញទាំងបង្ខំហើយគាត់គឺជាសកម្មជនម្នាក់ដែលធ្វើការយ៉ាងស្វិតស្វាញចំណែកប្រធានផ្នែកស៊ើបអង្កេតប្រចាំអង្គការលីកាដូលោកអំសំអាតលើកឡើងដែរថាគាត់ជាអ្នកការពារសិទ្ធិមនុស្សដ៏ក្លាហានម្នាក់ក្នុងការបំពេញការងារបើទោះបីជាត្រូវប្រឈមនឹងគ្រោះថ្នាក់យ៉ាងណាក៏ដោយពាក់ទងនឹងបញ្ហាគំរាមកំហែងអាយុជីវិតក៏ដូចជាការប្រមាថកាត់គៀងគ្រប់បែបយ៉ាងប៉ុន្តែលោកនៅតែធ្វើការជំនះគ្រប់ឧបសគ្គមិនថាថ្ងៃមិនថាយប់និយាយទៅលោកលះបង់ពេលវេលាសម្រាប់ការងារនេះច្រើនជាងការងារគ្រួសារបានន័យថាមិនថាយប់មិនថាថ្ងៃទេឲ្យតែមានការឧបតហេតុឬក៏ហេតុការដែលកើតឡើងគឺលោកតែងតែធ្វើការចោះទាំងយប់ទាំងថ្ងៃដើម្បីជួយប្រជាពលរដ្ឋជួយប្រជាពលរដ្ឋទៅតាមលទ្ធភាពដែលអង្គការសមាគមការពារសិទ្ធិមនុស្សនឹងអាចធ្វើទៅបានហើយបាទលោកច័ន្ទសូវ៉េតមានស្រុកកំណាត់នៅភូមិកណ្ដាលឃុំប្រេងរៃស្រុកល្វីអែមខេត្តកណ្ដាលលោកបានរៀបអភិភិពាជាមួយអ្នកស្រីប៊ីសុភាពនិងមានកូន3នាក់គឺប្រុស2នាក់និងស្រីម្នាក់លោកធ្លាប់សិក្សាឯកទេសសិទ្ធិមនុស្សនៅសាកលវិទ្យាល័យជូឡាឡុងកនប្រទេសថៃនិងបញ្ចប់បរិញ្ញាបត្រច្បាប់នៅសាកលវិទ្យាល័យណូតុនភ្នំពេញលោកច័ន្ទសូវ៉េតក៏ធ្លាប់ជាអតីតគ្រូបង្រៀនមុខវិជ្ជារូបវិទ្យានិងគីមីវិទ្យានៅសាលាមធ្យមសិក្សាសំពៅមាសក្នុងរាជធានីភ្នំពេញហើយលោកក៏ធ្លាប់បម្រើការជាទាហានកាន់កំភ្លើងធំនិងជាមន្ត្រីបញ្ជាការហោះហើរនៅអាកាសយានដ្ឋានអន្តរជាតិភ្នំពេញផងដែរនៅឆ្នាំ1996លោកបានចូលប្រឡូកក្នុងវិស័យការងារសិទ្ធិមនុស្សនៅសមាគមការពារសិទ្ធិមនុស្សអាត់ហុកជាមន្ត្រីឃ្លាំមើលការរំលោភសិទ្ធិមនុស្សនិងការពារដីធ្លីរហូតមកដល់បច្ចុប្បន្នដោយឡែកភរិយារបស់លោកច័ន្ទសុវេតអ្នកស្រីប៊ីសុភាពលើកឡើងថាស្វាមីរបស់អ្នកស្រីជាស្វាមីនិងជាឪពុកដ៏ល្អហើយជាជន្ទល់ដ៏រឹងមាំក្នុងគ្រួសារអ្នកស្រីថាស្វាមីអ្នកស្រីគឺជាអ្នកផ្គត់ផ្គង់គ្រួសារទាំងមូលហើយបញ្ហាចម្បងជាងគេគឺកូនកូនមិនអាចបន្តការសិក្សាបានជ្រៅជ្រះដោយសារអ្នកស្រីមិនមានលទ្ធភាពគ្រប់គ្រាន់ឋានភាពខ្ញុំសប្តាហ៍នេះរំពឹងលើប្រាក់ខែគាត់តែមួយគត់ខ្ញុំប្រាក់ខែគាត់ខ្ញុំចាយរួចមួយខែគេថាប្រាក់ខែគាត់នឹងចំណាយចំណូលប៉ុណ្ណាចំណាយប៉ុណ្ណឹងមិនជំពាក់គេហើយក៏មិនសល់លុយចាហើយអញ្ចឹងអូនមានគិតថានៅពេលដ
จ้าคือจิตตกทุ่งบังพอดมาเลยลูกนี่ขยมเลยนี่ขยมเลยสอบกูใบสัตว์เรียนอ่ะอ่ะการลอยไอ้กูเรียนอ่ะจำนายประธานสมาคมสัตว์มนุษย์อาจฮอกมินประสาทาการบัดบังโลกจันทร์สุเวตคือจิการบัดบังดอทมเทมุยสำหรับสมาคมอาจฮอกกระโดดเชียบรรดาองค์การสังคมซีเวิลจีปิเซจุนรองกรุดารองนาการรวมลบเซ็ตเซ็งลูกทนสไรบรรต่อท้าโลกสุเวตคือจีสหการไรหนึ่งจีเนียกาปีสัตว์มนุษย์ดอลล์หนึ่งสกามันเนคโครงการอนุบทการงี้จีปิเซลูกคลาฮันโครงการประชมนังกรุธนะดอยมันเกิดปีตีกันไรหนึ่งเป็นเวลีกอดเมียนกาและบังเปเลียและบังกระหายทากำลังกายจัดนังเชิญแมนแตนจอใบจัดไงสร้างเต็ดไงบนเตียนในเปดเมียนกาเมียนถุเรศไตรช่วยดาจนรองครัวหรือมวยกับเมียนประดิกาไอเซมเซกระทานโลกแต่แต่ดอตีกันไรหายโลกเมียนกระหายทาเสกได้คลาฮานในขนมกาเมียนมาเตะเลือกลางของปีปัญหาอาสกรรมเนียนในขนมสังกุมหายโลกก็มีสิ่งใดกระหันในขนมกาได้ช่วยกาปีจนรองครูอัมปีการรวมโลกเสร็จมนุษย์เนียนีตัวใบจิตติกลายโนเมียนกาสมกสมายหนุ่มบ้าเมียนครูธนะยังไม่ก่อควาเตอร์ลูกทนสลายบันไทม์แท้ลูกเมียนกาสอกสดายอย่างคลั่งดานมันบานหยกจิตตกดะจำพวกสกปรกประบาบุกเล็กไอบานเด็ดดอลเติบเติบบานบางมนุษย์อังอาจเมียนสมัติเพียบพวกขนมกาเงี้ยยังฉับเราห้าแบบนี้บัดตามลูกทนสลายอ่างแท้บรรดาประชาชนรถได้ลุกโดขนมซาจิปิเซจุนรองกรุจิจรันบันสำแดงการตัวเองซักจำพวกมรณะเพียบระบาดลูกจันสุเวตในขนมปิธีบนสอบระบาดลูกจันสุเวตเกเคยมีประเทศอนุประเทศมันตรจอนขบวนคณะปะสังกรุจิตองการสังคมซีเวิลหนึ่งประชาชนรถได้จิจุนรองกรุปิการุมลบซึ่งหนึ่งได้ทะเลจิจรันบันโจร่วมกรุปิญญาคันหนึ่งบังฮันปิกาซอกได้จำพวกกะบัดบองบุกโกดามินบริยาเพียบมือรูปนี้จนรองกรุ๊ปมอกปีสหกรมขนองกระปือขังเล็กขนองคายตะบงขมมเนสไลเชียนไลเปิลเลือกหลังท้าเนสไลรวมหนึ่งจนรองกรุ๊ปเสียงเตียนบานโจลมอกกรุ๊ปวิญญาณขันลูกจันสุเวตดาลเจียบกุลอังอายคลาฮันแต่งประดาประซับในฉบับขนองกาจวยจุนไกรกรอหนึ่งจวยประชีสหกรมระบาดเนสไลรอเปิลดาตรายบ้านเนมินลอยหนึ่งอำนาจรวมรบได้ทะเลยมมาวนี่คือยมมาวดำใบดำนางประชีโปรดตูเตียงปฏิได้ตัวสควอลทางกอดเจียบกุลมวยดอมเฮมีสมรภูมิเจียบรอดได้กับปวงรงกัวรงกลัวโดยพวกขยมสอบไงนี่พวกขยมคือกรมพลรมลบโยดใดแต่บุญไม่คือบ้านพวกกอดหายได้ช่วยพวกขยมมาดอดาวดอทไงนี่คือกอดเจียบกุลประหารเพลย์พวกขยมกลุ่มไอ้กับขยมเมียนเพลย์ดาวได้โอนพวกขยมเจียบเจียบรอดเจียบหลงหลงงงอัดเจ็บบาดเดจังเมียนแต่องกาสุดมนุษย์นั่งลูกครูจันสเบตตัวได้กอดช่วยจุ่มโรยน้อยพวกขยมดาวมาดอทั้งไงนี่สังคมสิเวิร์คือจีกันจ๊อกโลกมันจังอ้อยเนี่ยเงียบวัดนั่งจีเนี้ยเพื่อกิจการเงียบลูกจันสเวตคือจีมันใจสังคมสิเวิร์คมันเนี้ยดัดเฟื่องกายอย่างสังคมขนมกากาเปียเสร็จมนุษย์ดอยเฮนในใยกาปิดเจี๊ยปิเซฮิริคนเลยเนี่ยมีอำนาจหรือเนี่ยมีลอยน้าดารุมลบบังปินเสร็จมนุษย์นั่งตายแต่ละบังเปลวเลี้ยบำราประชีพโปรตุเกสปิเชสเตอร์กรุกการในรุมลบเสร็จหนึ่งเรื่องอายุเดทอสังคมจับตามไปลูกโจรบำราขนมวิสัยเสร็จมนุษย์นี่ประกอบด้วยฉันแตะขบงปู้บำพอดลูกจันสวีตระบันเกดังจิตูเตยแท้ลูกบานริกุนอัดสมใจหมดเลือกการรุมลบเสร็จมนุษย์การรุมลบบังปินเตียสำใบได้ทลีอำเภอปกรลุยกากาไปเชอร์นั่งปัญหาในตอนเพียบรวมแตงการในจิจรันเตสในกัมพูชีโลกบาลจับบันดังจิจรันในตุลาการโดยจิจับสังไซปิบัตรดาวจำนวนจ่าไรหรือดาวจำนวนดังและประเปิดบัลเมอร์เปียปอนเจมวยสมนมเรื่องลูกมอมสมนองโดประเทศสมาคมเนปประชิดทับไตแต่โตนังจรณาเตรียมเตียได้ที่ระบบปูรอดดารอดทับพิบาลจ่าวถาจีจรณาบังการดมันอปกุมดำใบบังการรถขนมรถนภูมิประมาคมกำปองดำไรสลบชโลงขัดกระเจกาลปิชน้ำปีป้อนดับปีแต่การนัดตุลาการสำหรับตุ่มเหล่ากาจอดประกันวิ่งโดยสารกมันคืนกับห้องระบบโลกสับระบบโลกจันสุเวทบานโบจีนวัดกูลตัวตึ้งขนมภูมิกากระบใบส่งการประทับไม้คันจบาอำเภอดิจิทินดีพนมปิงตามการสำนอมโประบบมาได้จึงจำลกเจดโดนจีในตีนู